ของฉัน อีจอย จ้า เออ ตกลงสิฮับไปอยู่วัดอีหลีติ จ้า ข่อยสิมาถามเจ้าว่า เป็นจั่งใดงวดนี้เจ้า โค้งสุดท้ายเลยเด้นี่ โค้งสุดท้ายเลยเด้นี่ จ้า อาจารย์จ่อย พี่น้อง อาจารย์จ่อย ตอนนี้เพิ่นกำลังดังในช่องอัน อีสานบ้านนอกเนาะจ้ะเนาะ อาจารย์จ่อย พี่น้อง บัดนี้ อันเพิ่นฝันได้ตัวเด็ดนะ ก็เลยสิมาถามว่า โค้งสุดท้ายนี่ แม่ใหญ่จ่อยนี่ สิได้ไปลี้อยู่วัดบ่ เพิ่นเตรียมตัว เตรียมเสื้อผ้าไปลี้แล้วเด้ เพราะว่าคนเบิ่งเพิ่นหลายเนาะพี่น้องเนาะ คนเบิ่งเพิ่นหลายในช่องอันอีสานบ้านนอกนี่พี่น้อง บัดนี้เพิ่นก็เลยว่าคันมันบ่ออกนี่ เพิ่นสิได้ลี้ เพิ่นสิไปลี้อยู่ไสบุ เพิ่น ยังมั่นใจบ่ โค้งสุดท้าย อุ้ย มั่นใจก็มั่นใจอีหลีเลยล่ะเอ้ย คันบ่ออก 40 อีหล่า ว่าถืกแต่หมา อีหลี เว้าแน่นอนเลยแหละ คันบ่ออก 40 บ่ถืกแต่หมา จ้า อุ้ย ฝันหลาย กินหลาย ฝันหลายล่ะวะ อุ้ย แม่ใหญ่จ่อยบ่เคยกินหลาย มื้อนี้ก็กินข้าวเวลาเดียว มั่นใจโตเดียวติ มีโตอื่นบ่ โอ้ย คันโตอื่นน่ะมันมาโตใด โตอื่นที่เจ้ามักน่ะบ่มีโตใดติ บ่มีมันดอก ฝันมื้อเดียวโตเดียวเลย โตเดียวเท่านี้แหละ ก็เบิ่งว่านี่มันมานั่งเฝ้า โอ้ย มันแม่นบ่น้อบัดนี้ โอ้ย เป็นหยังสิบ่แม่น คันบ่ออกนี่ โตไผโตมันติ โตไผโตมันเลย โค้งสุดท้ายพี่น้อง โค้งสุดท้ายนี่คือว่าคันบ่ออกโตไผโตมัน มันว่า โอ้ย แม่นมั่นใจคัก มั่นใจแน่ มันโตเดียวเลยแหละ มันโต ซื้อขึ้นซื้อลงเด้อ ล่างบนกระทะ อ๋อ บ่ได้บอกหลาย ซื้อขึ้นซื้อลง จ้า อ๋อ 40 นี่ขึ้นลง ขึ้นลงได้แม่นบ่ จ้า ตัด 4004 แค่นั้นแหละ ข้างบนก็อาจจะมีหนึ่ง ข้างล่างก็อาจจะ อ๋อ ซื้อขึ้นซื้อลงพี่น้อง จ้า อ๋อ แต่ว่าเน้นๆ คือ 40 ว่าซั่นเนาะ เน้นว่าซั่นเถาะ จ้า โอ้ย เจ้าคือมั่นใจแท้ยายจ่อย อุ้ย มันนี่มันแล้ว คันโต 76 บ่ออกก็สิออก 40 แหละอีหล่าเอ้ย ติ จ้า ใส่ว่าโตเดียวก็สิมา อ่ะ ก็โตเดียวแหละ คือเก่าแหละ อันนั้นก็โตหนึ่ง โตนี้ก็โตหนึ่ง มันบอกสองคู่ โค้งสุดท้ายมื้ออื่นพี่น้อง แต่ว่ามื้ออื่น 4 โมงแลงเดี๋ยว 4 โมงแลงเดี๋ยวข่อยสิมาหาลาวอยู่ทุ่งนานี่แหละ คัน เตรียมโตไปลี้อยู่วัดเด้อพี่น้องเอ้ย เดี๋ยวๆๆๆ เฮ็ดจั่งใดก็บ่ไปลี้แหละ เดี๋ยวๆ แน่นอนเลยแหละ เดี๋ยวเพิ่น อันคันมื้ออื่นวันที่ 16 เนาะ จ้า มื้ออื่น 4 โมงแลงแม่นบ่ จ้า โตไผโตมันติ จ้า เอาตัวรอดไผตัวรอดมันเด้อพี่น้องเอ้ย เอาตัวรอดไผตัวรอดมันพี่น้องเอ้ย จ้า คันออก 40 ฟ้าวนำหายายจ่อยเด้อจ้า โอ้ย เขาบ่นำหาดอก บ่ต้องนำดอก นั่งตรงมงอยู่ปลายบักม่วงนี่ล่ะ เออ คันบ่ออกนี่ก็บ่ต้องมาถามหาดอกเด้อ จ้า เออ สิปิดป้ายไว้หน้าบ้านเลยแม่นบ่ จ้า เออ บ้านนี้ไม่มีคนอยู่จ้า ว่าติ จ้า โอ้ พี่น้อง คือมาถามลาวโค้งสุดท้ายเนาะ เพราะว่าลาวมื้อนั้นลาวบอกลาวฝัน ลาวฝันก็เลยมาถามลาวว่า เจ้ายังมั่นใจอยู่บ่ มั่นใจในอันความฝันลาวอยู่บ่ ว่าจั่งซี้นะ ตั้งแต่มื้อนั้นมาบ่ฝันอีกแน่ติยาย โอ้ย บ่ฮู้จักฝัน มีแต่ลูกหมานี่ล่ะมานอนเฝ้านอนแคอยู่ บ่ฮู้จักฝันเลย จ้า โอ้ แสดงว่าตัวเดียวแข็งๆ เนาะ แต่ข่อยว่าดับมา มีแต่คนว่าดับ บ่ดับ บ่เด็บดอก บ่มีอันดับ บ่มีอันดับติ จ้า ป๊าด บ่มีอันดับวะนี่แหม เฮ็ดจั่งใดก็บ่ดับ เฮ็ดจั่งใดก็บ่ดับเลย แม่น แม่นบ่น้อ แม่นนี่แม่นแล้ว มีแต่คนบ่เชื่อเจ้าเด้ บ่เชื่อก็อย่าซื้อเด้อล่ะเด้อ ไว้ให้หมาถืกเด้อ บ่ใส่ผู้ใดวะ บ่ฮู้ล่ะ นี่เด้ บ่ใส่นี่ติ จ้า อ๋อ นี่แหละโตบอก อ๋อ นี่คนโตสองโตนี่บ่บอก จ้า โอ้ สองโตนี่บอก บอกหยังก็บ่เชื่อ เออ แต่ว่าถ้าแม่นถามข่อยเนาะ ถ้าแม่นถามข่อยนะ ข่อยมัก พี่น้อง ข่อยมักหนึ่ง เออ ข่อยมักหนึ่ง แต่ว่า ตีศูนย์เป็น 14 ก็ได้ อ๋อ ตีศูนย์เป็น 14 ก็ได้ จ้า อ๋อ ซื้อขึ้นซื้อลง นั่นแหละ โค้งสุดท้ายของแม่ใหญ่จ่อยเนาะพี่น้องเนาะ เพิ่นว่า คันแม่ใหญ่หน่อยถืก เพิ่นบอกให้แม่ใหญ่หน่อยซื้อรถไถเพิ่นคันหนึ่งพี่น้อง แต่ว่าพี่น้องเอ้ย แม่ใหญ่หน่อยซื้อโตละ 10 20 บาท มันสิพอซื้อรถไถติยาย โอ้ย บ่ซื้อก็เอาไว้ซื้อหมากซื้อพลูก็ได้ เนาะ คันออกเนาะ แม่น ซื้อหมากซื้อพลูก็ได้เนาะ เท่านั้นตัวขนม เออ คนเฒ่าจะกินหยังหลาย กินหมากกันหน่วยละ 10 บาท ถูกตัว เออ คันบอกบ่ถูกนี่ เซาเว้ากันเด้อ จ้า เซาเว้ากันเด้อ เฮ้ย หลุดฮูไผฮูมันเลยแล้ว บัดนี้สิเซาเชื่อความฝันแม่ใหญ่จ่อยเลยบัดนี้ จ้า เดี๋ยวมื้ออื่นสิมาสัมภาษณ์ตอน 16 นาฬิกาเนาะ สิมาสัมภาษณ์แม่ใหญ่จ่อยหลังจากเขาประกาศแล้วเนาะว่าสิเป็นยังไง คือสิอยู่จังซี่แหละ คือสิอยู่จังซี่แหละนะ โอ้ย ก็สิบังหน้าบังตาตัว โค้งสุดท้ายแม่ใหญ่จ่อย ความฝันเพิ่นเนาะ โค้งสุดท้าย ฝันว่าหมามาเขี่ยนะ เพิ่นฝันว่าหมามาเขี่ยเนาะ ที่เสนอไปอีกบ้านหลังหนึ่งนะพี่น้องเนาะ ฝันว่าหมามาเขี่ยอันตัวเลขให้เพิ่น เพิ่นเลยมั่นใจหลาย บัดนี้ก็เลยสิมาถามว่า เอ๊ะ โค้งสุดท้ายแม่ใหญ่จ่อยยังมั่นใจอยู่ แต่ว่าเตรียมพับผ้าหนีเลย คนเบิ่งคลิปหลาย คลิปนั้นคนเบิ่งหลายเนาะ อยู่บ้านอีกหลังหนึ่งอะนะ คนเบิ่งหลาย บัดนี้เตรียมพับผ้าสิหนีแล้ว ย้านเขามาถามหาแม่ใหญ่จ่อยเนาะ แต่ว่าก็อย่าถืออย่าซาเพิ่นเนาะพี่น้องเนาะ อย่าถืออย่าซาเพิ่น เพราะว่าผู้เฒ่ากินน้อย บ่แม่นกินหลายเด้ กินน้อย นอนหลายบ่ บ่นอนหลายดอก นอนน้อยติ อ๋อ กินน้อยนอนน้อย จ้ะ ฝันหลาย ฝันหลาย ฝันเทื่อเดียวนั่นล่ะพี่น้อง ฝันเทื่อเดียวนั่นล่ะเนาะ เราเป็นคนมัก คืออุปนิสัยของเรานี่คือเป็นคนมักม่วน เป็นคนมักม่วน เป็นคนมักเว้า มักม่วน มักหัวจั่งซี้นะ อันที่จริงว่าสิอัดคลิปนี้ลงของอีกช่องหนึ่งแหละ แต่ว่าพอดีอันช่องหนึ่งดันไปเอาคลิปนั้นลง ก็เลยมาเอาอันลงทางนี้เนาะพี่น้องเนาะ เพราะว่าสิมาสัมภาษณ์ลาวนี่ล่ะ ลาวก็มักหลายพี่น้อง มักหลายตัวนี้ แล้วความฝันของลาวนี่มักหลายอีหลีเนาะ คันสมมุติว่าข้อยถูกเด้อจ่อยเด้อ อันดับแรกเลยนี่ จ้า ข้อยสิซื้อ คันข้อยถูกเนาะ ยายจ่อย จ้า อันดับแรกเลยนี่ ข้อยสิซื้ออันนั้นให้เจ้ากิน ซื้อนมมาให้เจ้าแพ็คหนึ่ง กินบ่ กินได้บ่ โอ้ย หล่าเอ้ย บ่ต้องเอาพอแพ็คดอก เอากล่องเดียวติ จ้า โอ้ย กล่องเดียวข้อย กล่องเดียวก็ได้ฟรีแล้ว เอาสิเอามาให้หมากินตินี่ อ้าว โอ้ย ซื้อนมสิให้คนกิน จะไปให้หมากิน อ้าว ก็ของกิน แสดงว่ามื้อนั้นข้อยซื้อมาให้เจ้า เจ้าก็เอาให้หมากินติ อ้าว ก็คนละคำเนาะ โอ้ย กินกับหมาอีหลีตัวนี้ เอาก็อยู่กับหมาอีหล่ะ ก็เบิ่งเอาไปหยัง อยู่กับหมาสามโต จ้า เออ ไปไสก็นั่งเฮียง นั่งเฮียง ไปไสก็นั่งเฮียง จ้า เออ นี่แหละพี่น้อง บรรยากาศอยู่หัวไร่ปลายนาเนาะ มานั่งเล่นอากาศชิลๆ กับแม่ใหญ่จ่อยสองคนนี่แหละ มาคุยกันเรื่องนี่แหละ เนาะ คันถืกแล้วอย่าลืมยายจ่อยเด้อพี่น้องเด้อ ลูกหลานเหลนเหลน คันถืกอย่าลืมแม่ใหญ่จ่อยเด้อ ลูกหลานเหลนเหลนมันนะ คันสิโอนมาก็ โอ้ย กดไลค์กดแชร์ให้ยายจ่อยเบิ่งเด้อ คนละ 10,000 20,000 โอ้โห อย่าซื้อน้อยเด้อ เดี๋ยวสิว่าบ่บอก ข้อยว่าดับแท้ บ่ดับ บ่ดับก็อั้นมา อ่ะ บ่ดับก็อั้น เอ้า หันแต่มันออกอั้นก็ซ่างว่าอีหล่า อ๋อ ไผแต่ว่ามันออกอั้นก็ซ่าง จ้า โอ้ จังซั่นติยาย โอ้ย บ่ว่าแต่จังซั่นแหละ มันฮอดจังซี้อีกแหละ พี่น้อง ความมักของเพิ่นนะ ความมักความฝันของเพิ่นนี่ บ่อยากได้หลายดอก เลขบ่ออกหลายดอกหล่า ออกตัวเดียว ออกตัวเดียว จ้า ซื้อนำเขาบ่นี่ ถามแหน่ บ่มีเงินพอบาท บ่มีเงินพอบาท จ้า พี่น้อง งวดก่อนนี่เนาะ สิเว้าให้ฟัง ลาวซื้อเนาะ ลาวซื้อ 10 บาทบ่ ซื้อโตละบาท คูณบาท คูณบาท คือจังซั่นเด้อ คนมันมีหน่อยล่ะ ซื้อโตละบาท พี่น้องเอ้ย ข้อยละอยากหัวหลายเนาะ อันข้อยว่า ป๊าด ซื้อ 10 บาทนี่ แต่ก็ดีของลาวเด้ ซื้อแบบเบิด 10 บาทเนาะ บ่คือเฮานะ เฮานี่แบบว่า ถืกบาทหนึ่งก็ 70 บาทก็เอาว่า เนาะ คันถืกเนาะ ดีกว่าบ่ถืกเนาะ ดีกว่าข้อย คือจังข้อยนี่ซื้อแบบ โตละ 20 30 บ่ถืก เสียดายเงินเนาะอีจ่อยเนาะ จ้ะ เออ เทื่อแน่โตละ 50 พุ้นเด้พี่น้อง แต่ว่าก็บ่ถืก จ้ะ คนหาเงินบ่ได้เนาะ เฒ่าแล้ว หนังเหี่ยวหนังยาน หนังเหี่ยวหนังยาน บัดนี้คันบอกผิดอีก บัดนี้ก็สิถืกด่าหมด แต่บัดนี้คนเบิ่งหลาย โอ้ย ด่าก็ด่าโลด ด่าบ่เห็นโตยายจ่อย อย่าถืออย่าทาน อย่าถืออย่าซาเด้อพี่น้อง ถือสิว่าเบิ่งแบบเบิ่งให้มันม่วนเนาะ เบิ่งคลิปให้มันม่วน ให้อันนี้ เพราะว่ามาเที่ยวท่งเที่ยวท่า ก็เลยพาลาวเว้าเรื่องอันนี้แหละ เรื่องโค้งสุดท้ายเนาะ โค้งสุดท้าย ต้องขายนาไหม บ่ขายดอกเนาะ บ่ขายดอก บ่มีนาขาย บ่มีบ้านขาย ขายหมดแล้ว ขาย มาให้ผู้บ่าวเจ้ามาพุ้นนะ พี่น้อง ผู้บ่าวเพิ่นมาพุ้นนะ เดี๋ยวสิให้เบิ่งผู้บ่าวเพิ่นมา กำลังคุยกันอยู่ดีๆ ผู้บ่าวเพิ่นมาพุ้นนะ โอ้ ผู้บ่าวมาพี่น้อง ยิ้มเปื่อยๆ เลยพี่น้อง โอ้ย อีหล่าเอ้ย เออ คือจังซี่นะ เจ๊อ้อย ผู้บ่าวมายิ้มเปื่อยๆ เลย เออ ย้อยฟัง เออ มา มานั่งทางนี้ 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 มานั่งใกล้ๆ กันแน่ เพิ่นพี่น้อง กำลังแต่เหม็น โอ้ย เดี๋ยวบ่แม่น เป็นหยังคือมาค่ำแท้ คิดฮอดผู้สาวติ โอ้ คิดฮอดอย่างแฮงเลยแล้ว คิดฮอดอย่างแฮง เออ โอ้ มื้อวานก็มา มื้อนี้ก็มา อ้าว โอ้ เดี๋ยวนี้คิดฮอดผู้สาวคักเนาะ ว้าย ว่ามื้อนี้ว่าจะไปกลับบ้านแล้ว ฮะ ว่าจะไปกลับบ้านแล้ว ว่าสินอน มื้อนี้ว่าสิบ่กลับบ้าน เออ ว้าย อยู่บ่ได้ อยู่บ่ได้ ฮะ บ่ได้ จ้า เอา ผู้สาวเขาบ่ให้นอนเด้ ผู้สาวเขาว่า แม่นอยู่ติ แม่น ผู้สาวเขาบ่ให้นอน ว่าไง เออ เนี่ย บ่เป็นหยัง เดี๋ยว คันบ่ให้นอนนี่สิกลับบ้านบ่เนี่ย ครับ ก็นี่เด้รถหลานเขา ย่างกลับ โอ้ รถหลานเขามาอยู่ ผู้สาวเขาบ่ให้นอนนำดอก เขาว่าบ่ได้ขอ เขาบ่ให้นอนดอก แม่นอยู่ติ ต้องเสียขันหมากก่อน ติ เออ ขันหมากได้ไหม ต้องเสียขันหมาก 12 บาทติยาย โอ้ย สลึงเดียวก็เอา โอ้ย พี่น้อง ผู้บ่าวผู้สาว พี่น้อง ผู้บ่าวผู้สาวอีหลีเด้นี่ บ่แม่นเว้าเล่นเว้าหัวเนาะ แบบว่าสองคนนี่เพิ่นเคยอยู่นำกันแต่สมัย 10 กว่าปีที่แล้ว แล้วก็ด้วยความที่ว่าเพิ่นก็อายุหลายเนาะ อายุหลายบัดนี้เพิ่นก็เลยได้แยกกันอยู่ ต่างคนต่างอยู่บ้าน มีหยังก็ข้อยก็เอามาให้ตั๊ว เคยทุกข์เคยยากนำกันเนาะ บ่เคยทุกข์เคยยากกันนำกัน คิดถึงแต่ว่าก็มาหาบ่ได้ มายาก มันแบบที่ว่าของน้อยๆ ก็บ่อยากเอามา เออ บ่ได้นอนนำกันมาจักปีล่ะยาย ถามแหน่ โอ้ย หลายแล้ว 5-6 ปีแล้ว 10 ปีละมั้ง ต่างคนต่างอยู่นะพี่น้องเนาะ เฒ่าไผเฒ่ามันเนาะ จำพี่ก็ โอ้ย แสดงว่าโค้งสุดท้ายมื้อนี่หมานแน่นี่ ผู้บ่าวมาหานี่แม่นบ่ ย้านอยู่ ย้านอยู่ พี่น้อง อย่าลืมเด้อ เด็กสัตว์เว้าได้ สุดยอด สุดยอดพี่น้อง โค้งสุดท้ายของแม่ยายจ่อยเนาะ ฝากไว้พี่น้องเอ้ย คันบ่ออกก็อย่ามาตามหาเด้อ คันบ่ออกมื้อนี่คือหาลาวบ่เจอดอก ลาวบอกแล้ว บอกแล้ว ลาวบอกแล้ว คันบ่พ้อลาวมื้อ คันบ่ออกตอนนี้คือมื้ออื่นหาลาวบ่เจอดอก ลาวสิไปหลีกอยู่จัก 3 มื้อพุ้นนะ เออ เออ ทั้งวัน 39 เด้อ 39 เด้อ มาแต่ไสอีกล่ะ 39 นี่ โอ้โธ่ ของเจ้าของเอง โอ้ เจ้าของเอง เออ ปาด บัดนี้ทั้งผัวทั้งเมียเลยบัดนี้แม่เอ้ย 39 เด้อ ฝันได้เตี้ย คือไปจับกบ เออ มื้อเดียวเลย กำได้มาสามโต ฝันน่ะ เออ ฝันมื้อเดียว เออ มื้อเดียวเนี่ยจับได้มาสามโต เออ เออ จักสิตีจังได๋ก็บ่ฮู้ ทั้งผู้บ่าวทั้งผู้สาวเลยคือกันเลยบัดนี้ เออ ปาด บัดนี้ 39 บัดนี้ 39 79 เด้อ โอ้ย 73 7 หยังไปไงว่าไป โอ้ กบ กบ โตเดียว กบสามโต จับกบมาได้มื้อเดียวน่ะสามโต จับกบ จับกบมื้อเดียวสามโต เออ เอา กบก็หกแม่นบ่ มือห้า มือก็ห้า 653 ตั๊ว โอ้ นั่นก็แล้วแต่ที่เอา 653 39 ติ กบก็เก้า เออ กบก็เก้าเนาะ ก็ว่า 39 95 บ่ โอ้ ตีบ่เป็นดอกพี่น้องเอ้ย เขาคนมันก็เล่นเลขเนาะ ติ เจ้าฝันติตา ฝัน ฝันมื้อเหิง ฝันคืนก่อน คืนก่อน แม่บัดนี้ ผู้บ่าวก็ฝัน ผู้สาวก็ฝัน บัดนี้พี่น้องเอ้ย ปาด เจ้าก็ฝันได้เฒ่า เจ้าก็ฝันได้เฒ่า จะได้มากล้าเอิ้นเฒ่า เขาให้เอิ้นผู้สาวจ่อย โอ้ย ผู้สาวจ่อย แม่น โอ้ย พี่น้อง ปิดคลิปแค่นี้แล้วนะจ๊ะเนาะ ขอบคุณ เออ ขอบคุณทุกผู้ทุกคนนะจ๊ะเด้อ พี่น้อง ขอบคุณที่ติดตามนะจ๊ะเนาะ จ้า สวัสดีจ้า อย่าลืมยายจ่อยนะจ้า สวัสดีจ้า สวัสดีจ้า